니들 집에 갈 거예요? 아직 8시 남았죠? 아직 더 소리 지를 수 있죠? 남은 금요일의 에너지 여기도 다 쏟고 갈 자신 있죠? 저보다 목소리 더 크게 낼 자신 있죠? 오케이, 자, 스트레스 풀러 가봅시다. 렛츠고! 가방도 챙기고 어디든 무작정 난 떠나볼게. 제주도 오케이, 강원도 고고, 답답한 도시를 좀 벗어나게. 어디가 좋을지 고민하는 것도 너무 사치한데 어디든 지금 날 받아준다면 이곳이 앞에 복잡한 생각은 버려 그냥 몸을 즐기면 돼. 또 어디를 잊어버려 이제 남는 시간이야. 난 이제 락앤롤 신나게 해 마시고 흔들고 잘 놀아볼 거야. 우리 모두 락앤롤 미친 듯 해 이 순간